ยังดอก อนุมัติเซ็นสัญก็ได้ มีแต่เซ็นสัญญากันด้วยปากเลยนะเนาะ ไว้อยู่ แต่ว่า ถ่ายคลิปไว้อยู่ ช่วงนี้ก็พยายามอย่าให้ผิดใจกันได้เด้อ เจ้าแล้วอย่าผิดใจกันยาวเด้อ แล้วว่าอย่า โอ้ จังแล้ว เนาะ อย่าเฮ็ดให้ผิดใจบ่ยาวเนาะ บ่ยาวบ่จ่าย เบี้ยวเด้จ้ะ ห่วย รถก็อยู่นำกันแหละ โอ้ เอาอย่างนั้น เราก็มีคลิปอยู่บัด ทางไอรีกับเรื่อง YouTube พี่น้องเนาะ มีปัญหา เป็นกำลังแฮงใจให้ทางอ้ายเพิ่นเนาะ ได้กลับคืนมาไวๆ เอากะงึมๆ งำๆ ที่แล้วล่ะกะ สมผู้เป็นหนี้แล้วนี่กะ สู้ๆ เหลือเท่าไหร่ เหลือเท่าไหร่ เหลือเท่าไหร่นะ เว้าตรงๆ ว่านะ เหลือจักล้าน เหลือเท่าไหร่ เว้าง่ายๆ กะ คือเดี๋ยวเฮามาถ่ายคลิปคู่มื้อนี่นะ ได้มื้อละ 1 เหรียญซะ เฮาหลุดขี่รถม่วนไอรีนี่ อยากเฮ็ดคือเดี๋ยวไอรีนี่ อวดโอ่งนะว่าเฮามีคือกันนะ อยากขี่มาคือกันนะ แต่ว่ารายได้เฮามันบ่ส่ำไอรี บ่คุ้มเนาะ เฮาเอาเงินไปลงทุนหลายแล้ว เฮาหวังเกินไป มันก็ถืกทั้งสองหั้นแหละ ผู้นี้ก็ขาดทุนเด้ โธ่ กินขนมเอาแฮงเลย จ้ะ ได้พอ จ้ะ หลุมห้องน้ำห้องในนี่ เป็นตาสืบต่อได้อยู่บ่นี่ ว่า เอาเจ้าอัน เห็นบ่าวพัดไชเพิ่นชี้บอกเพิ่นได้ซั่นเมื่อวาน บ่เห็นเลย อยู่ อันนี้ก็เห็นแต่มื้อขึ้นมาเมื่อนั้นแหละ เห็นชี้กันว่าอยู่นี่อยู่นี่ แต่ก็ส่งถามน้องพัดไชเพิ่นแหละพี่น้องเนาะ ว่าเอาเลยเอาเลยว่าซั่น แต่ก็ลมกันเบิ่งก่อน เรื่อง เห็นว่าคนรถ ลมกันเบิ่งก่อนพี่น้องเนาะ ลมกันให้ตกแตกกันซะก่อน มันจังบ่เสียเหื่อเสียแฮง แม่น เอาเรื่องหลุมห้องน้ำห้องในแล้ว ว่าลมกันให้มันลงโตอีกซะก่อนว่ะ เฮ็ดได้ได้มักได้ได้ ว่านี่แล้ว ของเว้านำอ้าย มีแต่เหื่อแต่แฮงซอย ชื่อว่าอยู่ มื้อว่าจังใดก็เอาจังซั่นแหละ หมู่มักคนใดก็ยองเอาเด้ เนาะพ่อเนาะ แม่น และทางบ่าวพัดไชเพิ่นว่าสิตั้งน้ำอยู่ไส นั่นนี่แหละคุยกัน เห็นยืนคุยกันมื้อกันจุมเฮาส่วนดินนี่เด้ มื้อนั้นก็ว่าอยู่นี้ และโตเฮือนน่ะอยู่นี้ว่าซั่น เห็นยืนคุยกันอยู่มื้อน่ะ แต่ว่าคะแนนสิเฮ็ดเฮือนอยู่นี่กะ สิเฮ็ดห้องมันอยู่นี่กะ ย้ายหมอนี่มาอยู่พี้บ่ดีกว่าบ่ นี่ฮะ บ่ คือความหมายเพิ่นบ่อยากให้มันใกล้น้ำสร้าง คือความหมายเพิ่นน่ะ เพิ่นอยากให้เอาคุมมันตัวเก็บน้ำเสียเฮานี่ ไกลจากน้ำสร้าง เห็นนะ ยันหมิ่นเพิ่นว่า มันเห็นเบิดในกล้องอะ มาพี้ งูพี้ โอ้ย งืบงาบอยู่ เอาเนาะ โดย สบายดี เอาพี่น้องเนาะ จังใดก็ขอกราบทักทายสบายดีเด้อพี่น้องเด้อ FC กันเบิดสู่ผู้สู่คน บ่ว่าอยู่ทางฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศนำ ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าเนาะ เด้ ถามน้องน้อยเพิ่นเพิ่มเติมอีกเลย ว่าจังใด ยังไปคุยกับไผนะพี่น้องเอ้ย เรื่องน้ำใน หลังจากอันนี้ก็เห็นแต่ยืนลมกันมื้อนั้นซื่อๆ อันนี้ก็ยืนลมกันมื้อนั้นซื่อๆ แต่ก็เฒ่าแม่เพิ่นว่า เอาบ่อนนี่แหละลูกเอ้ย ว่าซั่น ว่าเพิ่นมักก็จัดการโลดแหละ ไป โดย โดยเนาะ สวัสดีเอ้ย ไปไสบัดนี้ เปล่าอะ ฮะ เปล่าอะ บ่แม่นเพิ่นจบคลิปแล้วบ่ โอ้ย เพิ่นชวน FC เพิ่นไป เดี๋ยวทำเหรอ จังว่านี่แล้วเนาะ หาหม่องหาบ่อนเอาแหละ เห็นบ่ล่ะ พี้ พี้ อ้าว กะเบิ่งก่อนพี่น้องเนาะ เบิ่งก่อน เบิ่งก่อน เป็นอะไร ตัว ย่านมัน ย่านพลาดนะ แม่น ย่านมันพลาด มันพลาดไป มันแก้ยาก เบิ่งอีก จะว่า จะถ่ายลมกับเรา บ่ได้ บ่รู้จักเนี่ย ไปสิเด้อ ที่ยวอีกบ่ วะ โทรเบิ่งให้มันติด ติดอยู่พี่น้องเนาะ แต่ว่าย่านน้องเพิ่นยังถ่ายคลิปถ่ายหยังจะตูดตูดอยู่ ยังบ่ว่างจ้ะ อ่ะ เดี๋ยวสิส่งวิดีโอสั้นไปก็ได้ บ่จักหมากบ่น้อยม่วง มีอยู่แต่มันสูง เออ นิดหน่อยนึง สูง ถือว่าขุดบ่อนนี่เด้อน้องเด้อ เป็นจั่งใด เห็นดีนำอยู่บ่ แต่ว่ามันบ่ได้ก็สิบ่ได้ขุดต่อซี้นะ แต่ว่ามันได้ก็สิพากันขุดต่อ เพราะว่าทางหลายๆ คนปรึกษากันลองเบิ่ง ไอรีเราอะนะ ส่งบอกเพิ่นก่อน มีแต่เพิ่นสั่งความไว้ว่าให้ขุดโลดเนาะ ขุดแล้งหมด เออ นี่เขาเดียวก็แล้วได้อ่อนๆ นี่ น้องน้อยแฮงเห่าแต๊ดอยู่ฮะ เนี่ย เกาแขนเกาขาแบบขึงกล้ามอยู่ฮะ เป็นจั่งใดนอน หลับอยู่อ่ะ เออ แต่ว่าตั้งแต่นอนมานี่หากเรื่องฝันเมื่อคืนนี่แม่นบ่ เพิ่นว่าเพิ่นฝันเห็นเขาหดน้ำบ่ หดน้ำหดผ้า เออ แต่ว่าฝนสิตกบ่จักซะ เดี๋ยว โอ้ เห็นบ่หลายเห็ดไปโฮมบ่เดียวค่ะ เออ บ่อนใดอันขี้มีก็หลายไปแล้ว บ่อนใดขี้มีก็หลาย เห็นหดน้ำหด ออกน้ำออกเลย ฮะ พี่น้อง เพิ่นเว้าความฝันให้ฟัง ฮ้อน เว้ากันสั่งหน่อยกะ เว้าดังกะเดาะ เนาะน้อย ได้ยินอยู่บ่ คิดหยังพ่อ คิดหยังวะ อุกใจหยังเดี๋ยวนี้ บ่ได้อุก บ่หยัง บ่ได้อุกหยัง แบบแนมเบิ่งนี่ แนมเบิ่ง นี่แหละพี่น้องเนาะ แต่ว่านี่กะ อันนี้บัด คือเว้าแล้วนี่เป็นไฮ่นา แต่ว่าบ่ถม บัดย่านมันบวมมันหยัง ย่านน้ำอังน้ำท่วม เพราะว่า แม่น ความคิด ลม เห็นลมกันมื้อนั้นดอก แต่ว่า โอ้ย มันนี่ก็บ่ยากเด้ ชะอาอี้ อาอี้ อาอี้ อาอี้ลง ก็ไปขุดเอาไม้นาพุ้นแหละ น้องน้อยเฮ็ดข้าวเดียวได้จ้ะ น้องน้อยเนาะ เบิ่งผู้ขุดกะ อื้อๆๆ ว่ะ คุมมาแต่ว่าแต่เป็น ขุดบ่ได้ก็ได้ อย่าลืมเด้ เห็ดปวกนะ ชำได้มื้ออื่นนะ บ่ลืม กี่ว่าสิมาสู่แต่ 3 โมงเช้าพุ้นว่ะ โอ้ย มานอนบ้านเลยนะ เป็นจั่งใด เฮ็ดงานบ่ออกหลายเด้ ค่ำมา ค่ำมาแล้วเปลี่ยนใจขี้คร้าน เมื่อวานแต่ว่าสินอนนะ เด้ โอ้ย มันก็แนวนั้นคู่มื้อแหละเจ้านะ บ่ได้กินนำดอก แค่บ่ได้กินเท่าแม่พุ้น เช้านี้ก็ได้กินเท่าแม่แล้วนะ นอนนา นอนนาก็บ่ได้ไกลปานใดติ ย่างเข้าไปเนาะพ่อเนาะ บ่า โอ้ย ย่างเข้าไปน้องแน่งน้องแน่งเท่าเดียว เก็บเห็ดบดไปนำทาง เบิ่งตะเวน แต่มัน สำนีย่างเข้าไป คือ โอ้ย ได้อยู่ดอก ได้อยู่ดอก ยังได้อยู่ ยังได้อยู่ จักโมง ใช่ ตอนนี้นะ 4 โมงครึ่ง ตอนนี้ 4 โมง 50 ไปได้ของอ่ะ 4 โมง 50 ตะเวนตก เออ ยามนี้ตะเวนนานลงอยู่ ยาม แต่ว่าถ้าพ่อเพิ่นก็ยามอยู่นี่คือเก่า พ่อสร้างมื้อนั้นสิขึ้นมาอยู่ติน้อย ขึ้น ไผ น้องปลาบ่ บ่แม่น ไผจ้ะ ผู้หญิง บ่แม่น ผู้หญิงเด้นะ แม่น เห็นว่าคนฮู้จักกันเจ้า พ่อสร้างมื้อนี้น่ะ เราบ่ได้มาพี่น้องเนาะ เราไปทำธุระส่วนตัวเรานะ ก็เลยเรื่องโครงหลังคานี่ก็โจะไว้ส่ำนี้ก่อน ยังบ่ได้เฮ็ดหยังเนาะ ยังค้างจีเดอยู่ แต่ว่าเรื่องงบโครงหลังคอกหลังคาก็ได้ยินทางบ่าววัดไซ น้องนิวว่าส่ำสิพอก็สิพอแต่พูดค่าสร้างว่าซั่นเนาะ แต่ว่าสังกะสีบ่ทันมี แผ่นลูกซิงค์นะพี่น้องเอ้ย มีแต่ว่าผู้ใดอยากสดอยากซอย อยากสมทบก็ยังบ่พอพี่น้องเนาะ ยังรับคือเก่า หรือว่าเอาสังกะสีอันขาวนี่บ่ซะน้อย ยังบ่แพง ลุงปึ้ง อ่อนได้สังกะสีขาว โอ้ย เหยียบชื่อเด็ก มันอยาก โอ้ย มันขาดไว ขาดไวนะ ส่วนหลายคือซิ่งนั่นแหละ เว้าหยอกซื่อดอก ใจเย็น อ้ายเชื่อว่าได้อยู่ดอก แล้วอยู่ดอก คะแนนเบิดเฮือนแล้ว แล้วต้องมีได้ ต้องมีกินได้เฮือนแล้วนี่ บ่บืนมาหาแต่ละมื้อมันง่าย ฮะ หมู หมู ว่าดอก ซื้อนำตลาดติ เนาะ ซื้อนำตลาด อันนั้นก็เอาไว้ให้เพิ่นออกแม่แพร่ลูก เอาซื้อดอก มันหยังก็กิน คะแนนเฮือนแล้วดอก เอา มีแต่ว่านี่แหละ มันสิค่ำแล้วเด้นี่ ชาวว่าสิเอาต่อก็แม่น ชาวว่าบ่นี่ก็มื้ออื่นพุ้นแหละ เพราะว่าน้องปัดไซก็ยังบ่ได้ตอบ แต่บ่าวต้าส่งให้เบิ่งอยู่มื้อเช้านี่ นี่ นี่ ขุดแล้วได้น้อง ขุดแล้วได้ เพิ่นก็ว่า นี่ อ๋อ นี่ โดย อ้ายขุดโลด พุ้นแหละ กลับพุ้นแหละ จังสิซื้อทองซื้อหยังไปลง ว้าว โห ควันหยังอะล่ะ มันไฟมันหลดบ่ โอ้ แม่สิต้มมีอีกแล้วจักหั่นเนาะ อ๋อ โต ไปซะพ่อ บ่เฝ้า อันนี้ก็ยา โอ้ ควันกุ้มเขาเนาะ โอ้ อยู่ครับ เอ้า อยู่นี่แหละ มันต้องบ่โทร บ่เป็น เออ เอา สบายดีเด้อ เออ สบายดี นี่หยังน่ะ เออ เอา กิน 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 กินกับปันหมู่กินนำแน่ล่ะ หน้าคนก็เลี้ยงเสาแยกออกเลยกิน ไปใหม่เยอะหน่อย ก็เริ่มเครียดแล้วป่ะ เนาะ ว่า เออ เอ๊ะ นั่งนี่ นั่งนี่ เออ ยังไกลอยู่ โอ้ย เออ เนาะ ให้พูดนะ เออ มีเสียงเพลงมาเอง บ่ เราอยากเบิ่งคลิปบอลลี่หลายคนเลย เฮ้ย เนาะ เห็นแต่ในคลิป อ้ายเป็นจั่งใด ได้แล้วบ่ แก้ได้แล้วบ่ เรื่องหยัง เรื่อง ถามมาเรื่อง เรื่องยูทูบนั่นแหละ เออ เพราะมันมีสองเรื่องสามเรื่อง โอ้ เนาะ ลุ่มเล่าเลยช่วงนี้ แม่น เห็น มีหลายเรื่องเลย ก็มีหลายเรื่อง เรื่องว่าขายรถนี่ข้อยก็มีเด้ ยังอยู่ได้สาขายรถอีกอะ มานั่งใกล้ๆกันดีกว่าจ้ะ เออ นั่งเป็นหยัง โย มันหลายเรื่องเนาะ มาพี่ ดูเพิ่งเป็นผู้ถาม เอา ของหางเว้านี่ ผู้เว้าก็ได้ คิดอีกบ่ยัง เออ เออ นางนั่นแหละ คนสูงอยู่ ได้แล้ว นับเขาเลยมั้ย เอา นับ นับ ใกล้ๆ ดี เออ อบอุ่น ว่าดอกเฮ้ยเนาะ โอ้ย สวัสดี ตัวน้อยใช่เฮาอะ เอาเรื่องของบอลลี่ก่อน เอา ก็นั่งกันแล้วก็จังรถเจ้าเด้ เออ เพราะว่าคืนนี้ถามเรื่องยูทูบเบาหลี นี่แล้วก็จังมาเรื่องรถ คลิปสองใช่ไหม เออ เรื่องยูทูบก็มันสิปิดรายได้ ยังแก้บ่ได้อยู่ เกี่ยวกับบัญชีบ่ หรือว่าเกี่ยวกับผิดกฎ เกี่ยวกับเนื้อหาคลิป อ๋อ ที่เขาถ่าย แต่ว่าเนื้อหามันบ่เป็นไปตามนโยบายของเพิ่น ของยูทูบเพิ่น แต่บอลลี่ผัดคือขึ้นเหนือแล้วผัดถ่ายเด็กน้อยหลายนะ โดย ถ่ายเด็กน้อย ถ่ายหน่อไม้ ถ่ายผัก ถ่ายหญ้าหั่นแหละ โดย ก็ถ่ายไปเบิดหั่น เห็นไปตามถนนหนทาง เขาดุเขามัน เขาถ่ายเลย โดย ซอยเขาเจ้านะ เลยเฮ็ดให้ผิดกฎชุมชนเพิ่น แม่น แล้ววันดีคืนดีเพิ่นส่งจีเมลมา แล้วก็เพิ่นบอกว่า ช่องของคุณไม่สามารถเปิดสร้างรายได้ได้อีกต่อไป เงียบ แล้วก็โฆษณาอิหยังก็ดึงวับหายไปเบิดเลย แต่ก็ถือว่าช่องนั่นนี่ยังกลับคืนยังบ่ได้เลย ยัง เดี๋ยวสิให้เบิ่ง เออ เบิ่งดูหั่นเนาะ บ่ เพราะว่าเห็นน้องนิวเว้าแล้ว โอ้ ตกใจคาบรถ ป๊าดโธ่ ว่ะ นี่ เออ มันมีสี่แถวแม่นบ่ แม่น แม่น ใช่ได้ ตอนนี้มันเหลือสองแถวบัด มีแต่วันผู้ยันยอดดูกับ แม่น เวลา ชั่วโมง โอ้ ผู้ติดตามกับรายได้นี่หาย หายไปเลย เปิดใหม่แล้วเนาะ มันแค่ช่องเปิดใหม่ แค่ช่องเปิดใหม่ เออ ต้อง เว้าแล้วก็ต้อง สร้างรายได้บ่ได้เพิ่นซะ ต้องแก้ไขใหม่ แล้วก็ต้อง ชาวว่าเว้า อันคนมีโทษก็ต้อง จังใด แม่น ฮอดมื้อ ลดโทษพุ้นแหละ จังสิกลับได้เฮนะ แม่น เออ แต่ว่าช่องน้อยยังบ่เป็นหยังเนาะ ช่องสำรองยังได้อยู่ ใครอยู่ใช่ สำรองยังพอ ยังว่า โอ้ยเนาะ อ้ายลอยกระหม่อมหมดแล้วนี่ว่ะ กำลังสิกินข้าว มื้อนั้นได้ แม่น กำลังสิกินข้าว เออ เขากำลังกดเข้าเบิ่งโทรศัพท์ว่า โอ้โห ตะกี้ โอ้ การแสดงว่าเจ้าเคยผิดหลาย เออ เคยผิดเทื่อหนึ่ง ถ่ายน้องอูน้องอีเด้ตอนนั้น น้อง ถ่ายน้องอาบ่ ที่เราพูดนิดหน่อยนะ เราจับผ้าแล้วขุดกิโล แต่โฆษณาบ่ได้หายตอนนั้นนะ แสดง แต่มันบ่ให้ลงคลิป แสดง ลงคลิป 7 มื้อ แสดงว่าตอนนั้นยังพอย่อมเยาอยู่ แม่น เทื่อแรกนะ ยังเฮ้ยนะ เออ โถ่ อุ่นมาเรียบร้อย เสิร์ฟเรียบร้อยเนาะ ก็ถือว่า เอา สู้ๆ โดย โดย ขอให้ได้ไวๆ ให้อาจารย์เพิ่นแก้ให้อยู่ แต่ว่าบ่ฮู้ว่าสิได้หรือบ่ ก็เบิ่งนำกันต่อไป โดย โดย อุกใจอยู่ เพราะว่าจังหวะ ไปบ่ฮู้ เออ แม่น ต้องลองมันถือก่อน เออ โอ้ บ่อยากเด้อเฮ้ย แฮงน้อยเท่าใดแฮงสิ บ่อยากแน่ น้อยเท่าใดแฮงสิกิดครับ แฮงบ่ได้เด้ เอาครับ เปลี่ยนมาเรื่องของบ่าวยาวบัดนี้ มาเรื่องของเจ้าก่อน เรื่องรถบัด โอ้ โอ้ ขอบใจหลายๆ เอาบ่ครับ เรื่องรถตัวใด รถจักรนั่นแหละ คือได้ยินว่ารถจักร ต้องมีเข้าติ รถจักรกะ กับบ่าวลีว่ะ เออ คือว่ามีแขกันอยู่ เออ เออ ว่าจังได๋ มีแข บ่ได้เลย เออ บ่เท่าใดติ เอาตามความจริง เออ เออ โอ้ย ฟังเบิ่งก่อนนะ เป็นไง ไปได้ไรบ่ โดย คือว่าเห็นรถนั่นก็ไปแปลงอยู่ รถได้อีกอะนะ เอ้า ก็ความหมายก็คือ บ่าวลีนี่เพิ่นได้ลูกสาวใหม่ พี่น้องเนาะ ลูกหล้าเนาะ แต่เพิ่นน่ะให้บ่าวยาวน่ะเป็นคนขับเมือมื้อนั้นนะ มื้อสงกรานต์เนาะบ่าวลีเนาะ โดย โดย มื้อสงกรานต์ได้เป็นหยังครับ ให้เขาขี่เมือแหละ ก็ต่างเว้าหยอกกันเมือแหละ แต่คันเก่าเด้ จะสิเฮ็ดจั่งใดบ่าวลีว่า เออ ก็จังว่าได้ว่าสิปล่อยออกว่าซั่น พอเท่าไหร่เด้ว่านะ เพราะทางนี้ขอผ่อน ขอพันได้บ่ ก็ต่างเว้าหยอกเพิ่นซื่อๆดอก แต่ว่าเว้าในคลิปนำจักหะ บ่ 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 เว้าหลังไมค์ เออ เว้าแท้เด้ เว้าหลังไมค์นี่ ก็เลย แต่ก็บ่ได้คิดว่าลาวสิมาให้ข้อยดอก แต่ว่าลาวก็ให้ราคาย่อมเยา โดย นี่นะ ก็มียามใดก็ให้ยามนั้นนะ เออ แต่ว่าเดือนใดบ่มีก็คือจะได้ยินที่นี่แหละ โดย มายึดว่ะ โอ้ ว่าบ่ เออ คือได้ยินแล้ว ปานนั้นเด้เนาะ โอ้ ว่าเดือนหนึ่ง หรือว่าแบบลดผ่อนก็บ่ได้บ่ กำหนดแบบเลย ให้เลยจักมื้อ เอ้า ดอกขึ้นแล้วอะ ช่วงนี้แฮงเจอปัญหาอยู่ที่อ้าย ดอกประมาณนั้นแหละพี่น้องเอ้ย ก็หยอกกันตัวนี้ เอ๊ะ ว่าง่ายๆ อ้ายลีต่างปันรถคันเก่า ถ้ามีให้สิซื้อบัด เออ มันก็สิผิดตับผิดใจลูกเมียหรือว่าหมู่คู่หลายคน เออ บัด ให้ซื้อมันก็บ่แม่น มันคือง่ายโพดนั่นแหละ เพราะว่าฮักคือกันเบิดคนเนาะ เฮาก็คือว่าสิได้มาง่ายโพด มันก็ ข้อยผู้เสียมาขี่นี่ก็ เท่าไหร่นะราคานี่ พอได้อยู่บ่นี่ บ่ได้ เออ 18,000 18,000 โอ้ หั่นเด้ 18,000 แล้วบ่ 20,000 รถยังอันน่ะ คลิก โอ้ โอ้ 20,000 เออ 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 โตไปไง เออ ต่อบ่ฮะ อ๋อ เจ้าฮู้บ่ คลิก 80,000 ผู้ใดจะมือหนึ่งนะ เออ บ่ มันรุ่นเก่า รุ่นเก่าบ่ อ๋อ ข้อยซื้อแต่ข้อยบ่ทันได้เมียพุ้น อ๋อ เดี๋ยวรถบ่ได้ขี่ รถบ่ทันไหม้ฮอดหมื่น แล้วมื้ออื่นคือว่าน้องนิวว่ารถคันนั้นสิแล้วมื้ออื่น สิเอาคันนี้เสียบเข้าไปอีกแล้วบัดนี้ เออ เอา เอาเช็คเลย เออ เช็คอยู่ เช็คยางก่อนแล้ว รถบ่ได้ขี่เนาะ เปิดมาเครื่องมัน เช็ค แล้วเอาตัวนั้นมาซิ่ง พวกเบรกพวกหยังเนี่ยมัน ตัวนั้นยังซิ่งบ่ได้ดอก ขี่ตื้นๆในบ้านก่อน ให้มันได้คักๆจังซิ่ง เออ เอา เพิ่นไปวางดาวล้านหนึ่งคืน วางหลัง เออ วางดาวล้านหนึ่ง อ๋อ โอ้ เสียยาวได้ดิได้ วางหลังล้านหนึ่งมาเสียยาว เออ เอาละเนาะ เออ โอ้ย เบื่อ เอายังมีแต่หมื่นหนึ่ง ประมาณ 1,500 เงินบาท ก็พี่น้องเข้าใจนะ ก็คือ พ ผ่อนผันกันพี่น้องเนาะ หมู่คู่กัน ทางอ้ายเพิ่นก็ได้ปันให้ ทางนี้ก็ ต่างขอต่างซื้อก็ว่าได้ ประมาณนั้นนะ ว่าซั่น โดย โดย ต่างขอต่างซื้อ คือ เพราะว่าทางอ้ายยาวเราก็มีคันเดียว อีดำนั่นที่เดียว อีเหล่ตัวเดียว เออ อีเหล่ เออ มีคัน อีดำ อีดำ ดำ น้อยใจช่ำว่าเจ้าคันนี้มาขี่แข่นแอกๆ เขาคือจะเห็น มันกลุ่มๆ เด้ เห็น โอ้ย แล้วมื้ออื่นว่าคำได้คันนั้นแหละ สิเอาตัวนี้เข้าไปเช็คเลยนะ เออ เพราะเบรกมันบ่อยู่ พวกเบรกมันยังบ่อยู่ เอาเช็คคักๆ ได้ เห็นบ่มื้อนั้นนะ ยังว่าอยู่ คักได้เบรกหน้าเบรกหลัง อันตราย หมวกกันน็อกกันน็อกให้มันครบเด้ จังสิลุยรถจักรนะ เออ เห็นเราบ่ใส่หมวกกันน็อกแล้วโลด อุ้ย แม่นๆ อันตราย หน้าตาบ่ได้เป็นเอา แม่มึงไปกินน้ำบ่นั่นล่ะ น้องน้อยเพิ่นอิ่มแล้วมื้อนี้ น้องน้อยเพิ่นว่า ถ้าพ่อเด้ พ่อบ่กินบ่ มีแต่เอาไหม จะเจอ ยังว่ามันคัดยังว่าอันนั้นก็เลยบ่ทัน จะเจอแล้ว ประมาณนั้นแหละ โดย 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 เอาเนาะ เอา แล้วก็มันมีเอกสารอิหยังดอก อนุมัติเซ็นกันก็ได้ เออ มีแต่เซ็นสัญญากันด้วยปากเลยนะเนาะ แต่ว่าช่วงนี้ก็พยายามอย่าให้ผิดใจกันได้เด้อ เจ้าแล้วอย่าผิดใจยาวเด้อ แล้วว่าอย่า โอ้ จังแล้ว เนาะ อย่าเฮ็ดให้ผิดใจบ่ยาวเนาะ บ่ยาวบ่จ่าย เบี้ยวเด้จ้ะ ห่วย รถก็อยู่นำกันแหละ โอ้ เอายังไงนะ เราก็มีคลิปอยู่บัด หมู่หรือมีคลิปเนาะบัดนี้ เอฟซีก็เบิ่งหลายชัก เออ เอฟซีเราก็หลายกว่าข่อย คิดก็ได้ แล้วนะ โอ้ ยาเลยซะ ไม่ โอ้ย ก็เชื่อใจกันแล้วจังให้กัน เออ เนาะ แม่น ได้อยู่ เราบ่โกงกันหรอกเพิ่นเนี่ย วันนี้มันเรื่องสิโกง บางนี้เราบอกอะ บ่โกงข้อยดอกเราไอ้ห่า อย่าเผลอดอก อย่าเผลอดอกติ เออ เออ บัดอันแฮงให้อันเบิ่งอยู่วิวกะติ เออ บ่ได้ก็แฮงว่า โอ้ เออ สิพอผ่อนอยู่บ่ ว่าแล้วก็ โอ้ มันต้องสู่เดือนแน่เนาะ ผ่อนรถ สู่เดือนแล้ว มีบ่มีก็ต้องบืนนะ เฮ็ดคือเฮาบ่ได้เด้ 3-4 เดือนก็บ่ให้เอื้อยฮะ จ้าวซั่นน่ะ เอา ได้อยู่ ได้อยู่ ได้อยู่เนาะ สู้ๆ สู้ๆ ไป แต่มีแต่นั้นแหละ ทางไอรีกับเรื่อง YouTube พี่น้องเนาะ มีปัญหา เอา เป็นกำลังแฮงใจให้ทางอ้ายเพิ่นเนาะ ได้กลับคืนมาไวๆ กำลังใจให้ผู้อื่นติ น้องให้นุ่ง มาบัดนี้แบบ แต่ก็เอาเสียงหัว เด้อ เออ มื้อนี้ยังอยู่นี่ คลิปหน้าหัวหน่อยเด้อ หัวอยู่ หัวอยู่ แต่หัวแบบช้ำๆ เอ้ย หัวแบบ ย้อยยิ้ม หัวแบบยอม ๆ แม่นยอมๆ ยอมๆ ไอ้ยาวกะงึมๆ งำๆ ที่แล้วล่ะกะ สมผู้เป็นหนี้แล้วนี่กะ สู้ๆ เหลือเท่าไหร่ เหลือเท่าไหร่ เออ เหลือเท่าไหร่นะ พ่อตรงๆ ว่านะ เออ เหลือจักล้าน เหลือเท่าไหร่ บางทีถืกรางวัลที่ 1 สิช่วยดอกไป แหม เว้าสู่กันฟัง เหลือเท่าไหร่ อ้าว เขาบอกตรงๆ ว่ายังถืกรางวัลที่ 1 เขาสิช่วย 8,000 ไป 18,000 เบิดเลยจ้า เบิดเลยจ้า รางวัลที่ 1 เลย เออ ช่วยเบิดกับเบิด ชื่อนี่นะ ชื่อไว้ แต่ว่าน้องน้อยแล้ว ถืกรางวัลที่ 1 สิเฮ็ดให้เบิดเลยละเอียดนี่ ถือว่าแบบ โอ้ยดี อยากให้เพิ่นพัง แล้วก็อยากให้แบบมีฤทธิ์มีเดช อยากให้เพิ่นดลบันดาลให้เลยเนาะ แบบว่า ให้ไผเพิ่น อันนั้นแหละว่าเพิ่นผู้อยู่เทิงหั้นนะ แบบว่า ผู้อยู่เทิง อยากให้เพิ่นลองใจเฮานี่นะ เบิ่งให้มันถืกแล้ว เออ มันสิเฮ็ดคือมันเว้าอยู่บ่ซี่อะนะ เออ ลองมาเบิ่งดิ เพิ่นคือ คันว่าแบบนี้แหละ คนสิเว้าแบบนี้เบิดโลก เนาะ สิได้คู่คนบ่ล่ะบัดนี้ อันนั้นแหละเนาะ เอาแม่นบ่ สมมุติเจ้าเว้าแบบนี้แล้วเจ้าได้ เออ มื้ออื่นผู้นี้ก็สิเว้า เออ มื้อผู้นี้ก็สิเว้า มันก็เลยสิปั่นป่วนอีก มันก็จักเพิ่นสิให้ไผบัดนี้วันที่ 1 แม่นบ่ น้องน้อยก็สิเว้านี่ โดย เออ ให้มันถืกมันจีบแล้วนะ มันเป็นไปบ่ได้เด้ มันเป็นไปบ่ได้ มันโลกนี้มันก็อยู่บ่ได้ ก็มันเป็นไปบ่ได้ เจ้ามือมันหลุดเสียเงินมันได้ใช้จ่ายติ เป็นไปบ่ได้ มันอยู่โลกนี้มันก็สิอยู่ยาก เออ ฉันคนเฮาเกิดมาก็ต้องตาย บุญไผบุญมัน ก็ในนั้นรอดง่ายๆ แล้ว ขี้ตาไปขี้ตามันนะพี่น้องเนาะ สร้างหลายก็ได้หลาย เอ้า มันของไผของมันเด้เนาะ คือพอดีนี่ก็ YouTube บ่บ่อยากมาเป็นของเราฮะ บัญชีก็แตกคั่วอยู่ก็เป็นของเราฮะ บัญชีผมได้บ่ได้แม่น YouTube ได้ เนาะ ทางบัญชี เอ้า บัญชี จี้พุ่นแหล้ว ยังบ่ได้เลยบ่ อู้เนาะ อันดับแรกช่องที่ปิด บุญไปบุญมัน สองนี่ อย่างบัญชี บ่ได้หนึ่งก็ได้หนึ่งสิอันแต่ละคน วิวเลยบ่ น้องน้อยเด้ค่ะ แต่คนละแบบ มีหยังน้องน้อยเอา มีแต่ตัวกับหัวใจ เออ สิให้ไผเด้เนาะ ให้ไผเด้ เดี๋ยวมิวบ่ บ่ มาอยู่ใกล้ๆแม่นิว เว้าดังเด้ บ่ให้กะ นั่งผิดที่แล้วเคยเนาะ เออ มา มา อ่ะ ได้แล้ว มา ได้แล้ว เบิดประโยชน์แล้ว เออ เบิดประโยชน์แล้ว มา เพิ่นปากแข็งเด้ เพิ่นว่าในนี้ พออยู่ฮะ ใจจักนี่เลยแล้ว แต่เพิ่นมักอยู่ติ เออ FC FC เพิ่นเบิ่งอยู่นอก เพิ่นยังจักนะ บ่ยัง มันสิได้อันนั้น คนเท่านั้น FC เพิ่นเบิ่ง เพิ่นยังเบิ่งออกว่าน้องน้อยนี่มักน้องนิวว่าซั่น แต่ว่าพยายามเว้าซั่นซื่อ เว้ากลบเกลื่อนเด้ เว้ากลบเกลื่อนความในใจนะ เกลื่อนกลบ เออ กลบเกลื่อนความในใจนะ แบบว่า คือเว้าง่ายว่าช้างตายแล้วก็เอาใบตองบัวปกคือเพิ่นเว้านะ มัน เห็นคือเก่า เห็นคือเก่าแหละ เพิ่นเบิ่งออกอยู่บัดเริ่มเด้ ใหญ่อยู่ติ เออ มัน แม่นบ่ล่ะ แม่นบ่ บ่ เอ้ย บ่ให้ว่าได้ก็ว่า เออ อย่าแหละ มาเฮาต้องแหกไอ้จ้ะ ความหมายมันคือหยัง เออ มาเฮาต้องแหก เออ เจ้าฮู้ เอ้า ก็เฮาไปล้มๆแรงๆไปซื่อๆบ่ได้หยังเด้ แบบมันกิ้งครอบแคลบอยู่แล้วแม่นบ่ มีแต่เฮา เฮาบ่ได้เด้ เออ เห็นหมู่แล้วเฮาไปซื่อเด้ เออ สิบ่ฮักบ่แพงอ้ายแล้วนี่บ่ เรามาเที่ยวมาหา เอากระเช้าหักแพงว่า คันว่าลูกชื่อ ขี่ช้างจับตั๊กแตนได้ซะ เออ ขี่ช้างจับตั๊กแตนมันบ่คุ้มนะ เออ เออ มันบ่คุ้ม บ่คุ้มเลย ความหมายคือ ใหญ่เกินโตเนาะ เอาเงินไปลงทุน เออ ความหมายว่าคือเอาเงินลงทุน และกำลังเจ้าของนั้นมันบ่ฮอด บ่ฮอด แม่นได้ บ่แม่น มันเป็นอันนี้ โตนี่ฮะ เอาเกี่ยงกันเลย ขี่ช้างจับตั๊กแตนเนาะ แม่นแล้ว คือเดี๋ยวเว้าง่ายๆกะ คือเดี๋ยวเฮามาถ่ายคลิปคู่มื้อนี่นะ ได้มื้อละหนึ่งเหรียญซะ เฮาหลุดขี่รถม่วนไอลี่นี่ อยากเฮ็ดคือเดี๋ยวไอลี่นี่ เออ อวดโอ่งนะว่าเฮามีคือกันนะ เฮาอยากขี่มาคือกันนะ แต่ว่ารายได้เฮามันบ่ส่ำไอลี่ บ่คุ้มเนาะ บ่คุ้ม เออ เออ มันแนวนั้นได้ สรุปนั่นแหละบัด มันสรุปแนวนี้แหละ อันนี่แหละ เอาง่าย เฮาบ่มีแต่อยากเฮ็ดอวดคือหมู่หั่นนะ เฮาเบิ่งความหมายมัน ยังก็ขี่ช้างจับตั๊กแตน ขี่ช้างจับตั๊กแตน ความหมายเจ้าว่าแนวใด ความหมายของข่อยนะ ข่อยว่าอันเฮาเอาเงินไปลงทุนหลายแล้ว เฮาหวังเกินไป เออ มันก็ถืกทั้งสองหั้นแหละ ผู้นี้ก็ขาดทุนเด้ ความหมายมันไปคนละแบบ บัดอันนี้ความหมายเลิกซะ อันนี้ความหมายตื้นซะ จำว่าอาจารย์เพิ่นก็ให้หมากแปด เพิ่นให้หมาก 10 เห็นนะ อาสิหนักกว่าเด้ ตัวนี้มันพังแล้ว แหละมันสิโปะกว่าเด้ มันพังแล้ว มัน เออ มัน เออ ถืก แต่ว่าเปอร์เซ็นต์น้อย เปอร์เซ็นต์หลาย ความหมายของมีนี่บ่มีแต่อยากโอ้อวด ว่าง่ายๆเลย คือ คือหมู่ เออ คือหมู่แล้ว แม่น โอ้ ช้างเนาะ มันกินน้ำมันหลายได้แม่นบ่ แต่ว่ากิน ว่ารถใหญ่ก็บ่ เออ ชวนถึงบุ เออ เออ เอาเนาะ หรือว่ายังมีอีกอยู่บ่นี่ ยังมี เออ โอเค โอเค ถ้าพี่น้องเนาะ ไป อ่ะ คลิปนี้ก็นี่แหละ ถามบ่าวยาว ถามบ่าวลีเนาะ ส่วนบ่าวลีก็มีปัญหาเรื่อง YouTube ส่วนบ่าวยาวก็ผ่อนรถ แต่ว่าจะพามีปากมีเสียงกันได้วะ ว่าฮ้ายกันได้ เพิ่นว่าลาวบ่โกงข้อยดอกว่าซั่น ผู้นั้นก็ได้ เว้าน้ำเสียงเบาๆครับ เนาะ 18,000 พี่น้องเอ้ย เหลือเท่าไหร่ เออ เหลือเท่าไหร่บ่าวยาว เหลือเท่าไหร่วะ เออ บวกลบคูณหารอยู่ 16,500 อ๋อ บางที โอ้โห เว้าได้เอหลีแล้วมักเว้าเป็นมีพิษมีภัยคือหยังนี่ ไปเป็นเงินกีบบ่แล้ว อ๋อ มีพิษมีภัยแบบนี้ โอ้ เว้ามื้อนั้นรถเกือบถืกรางวัลมื้อน่ะ เออ ก็จ่ายไปเท่ากับว่า 500 เนาะ เออ เออ 500 1,500 เออ 1,500 ก็เท่ากับเกือบ 16,000 เออ 16,000 16,500 โอ้ย เนาะ เออ เอาพี่น้อง บ่ยาว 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 เออ ยังเหลือ 16,500 เพิ่นว่า แล้วให้ 10,000 ก็จบแล้ว เออ บ่ เฮาว่าติดหนี้กันยาวๆแล้วมันจังแพงกันดนแน่ บ่ได้ เพิ่นบอกอยู่ว่า คนเฮาน่ะถ้าฮักถ้าแพงกันน่ะอย่ายืม อย่ายืมเงินกัน ตั้งปันเฮาเลยยืมได้ มีทองไปขายทองของตัวเอง ขายหยังนะ มาขึ้นก่อน เออ ช่างเลยเนาะ ขี้บ่ม่วนได้บัดนี้ อ้าว เอาเจ้าเป็นคนเว้าเองเนาะ ว่าอันเว้าตามตำราเพิ่นเว้าเด้ มายืมกันว่ะ เออ เอา พี่น้องเอ้ยเนาะ เอา สบายดีเด้อพี่น้อง โอ้ยเนาะ บ๊ายบาย